본 제품은 푸스리베라는 발샴푸 제품인데요. 이 제품은 기존의 고체비누라던가 일반 비누를 사용하는 대신 물비누로써 무점이라던가 발냄새, 각질개선이라던가 이런 부분에서 많은 효능을 가지고 있는 제품입니다. 푸스리베발샴푸는 20여가지의 천연성분을 함유하고 있어가지고요. 주요 성분으로는 프로폴리스 추출물이라던가 병풀 추출물, 줄풀 추출물, 인동 추출물, 자전초 추출물들이 함유되어 있습니다. 그래서 인체내에서 바이러스 억제라는 아주 유용한 성분을 가지고 있는데요. 그래서 발냄새라던가 가려움, 땀, 세정이라던가 각질개선 완화에 아주 유용한 제품으로써 푸스리베를 자신있게 권해드립니다. 남녀노소 구별할 거 없이 현대인들이 발 관리의 중요성에 대해서 많은 인지가 되고 있는 시점인데요. 특히 여성분들 같은 경우는 여름철 각질개선이라던가 미용에 아주 많은 관심을 보이고 있기 때문에 이 푸스리베 제품이 아주 유용하게 쓰일 거라고 생각이 들고요. 그리고 남성분들도 마찬가지로 무좀이라던가 많은 발냄새, 특히 땀이 많이 차는 것 때문에 많은 애로사항이 있는데요. 그런 부분을 푸스리베가 해결주리라 생각하고요. 이 제품을 자신있게 출시하였습니다.